안녕하세요 유튜브 친구들, 반갑습니다. 찌나미. 네, 오늘 먹을 음식은 죄송합니다. 여러분, 자 한마디만 해도 되겠습니까? 신뢰 갖는다면 구독 한 번만 눌러주세요. 안녕하세요 유튜브 친구들, 반갑습니다. 찌나미. 네, 오늘 먹을 음식은 김치볶음밥이에요. 네, 잘 먹겠습니다.
아, 떨어졌어. 여기 제발. 잠깐만. 이건 진짜 봐야 돼요. 여기 이거 보여요? 이거 누룽지. 제발 한 번만 보여줘, 제발. 이거. 오늘 먹을 음료수는 웰치스. 잘 먹었습니다.